ఇంజన్ తర్వాత 2 విపి బోగీలు WLRM 2 జనరల్ బోగీలు S1 S2 S3 S4 S5 S6 S7 M2 M1 B1 B2 B3 B4 A1 2 జనరల్ బోగీలు దివ్యాంగన్ బోగీ వచ్చును. దయచేసి వినండి. 2వ నెంబర్ ప్లాట్ఫామ్ లో వచ్చు ఈస్ట్ కోస్ట్ ఎక్స్ప్రెస్ లో ఇంజన్ తర్వాత 2 విపి బోగీలు WLRM 2 జనరల్ బోగీలు S1 S2 S3 S4 S5 S6 S7 M2 M1 B1 B2 B3 B4 A1 2 జనరల్ బోగీలు దివ్యాంగన్ బోగీ వచ్చును. 1-8-0-4-6 చర్లపల్లి షాలిమార్ ఈస్ట్ కోస్ట్ ఎక్స్ప్రెస్ మరికొద్ది సేపట్లో 2వ నెంబరు ప్లాట్ఫామ్లకు రానున్నది. गाड़ी संख्या A804 चरलापल्ली शालीमार ईस्ट कोस्ट एक्सप्रेस थोड़ी ही देर में प्लेटफॉर्म क्रमांक 2 पर आएगी. 804 चरलापल्ली शालीमार ईस्ट कोस्ट एक्सप्रेस will arrive shortly on platform number 2. షాలిమార్ ఈస్ట్ కోస్ట్ ఎక్స్ప్రెస్ మరికొద్ది సేపట్లో 2వ నెంబరు ప్లాట్ఫామ్ నకు రానున్నది. गाड़ी संख्या A804 चरलापल्ली शालीमार ईस्ट कोस्ट एक्सप्रेस थोड़ी ही देर में प्लेटफॉर्म क्रमांक 2 पर आएगी. ट्रेन नंबर 1-8-0-4-6 चरलापल्ली शालीमार ईस्ट कोस्ट एक्सप्रेस will arrive shortly on platform number 2. భారత ప్రభుత్వము జల్ శక్తి అభియాన్ కింద ताड़ेपल्लीगुडेम स्टेशन को स्वागतम सुस्वागतम. ताड़ेपल्लीगुडेम स्टेशन में आपका स्वागत है. वेलकम टू ताड़ेपल्लीगुडेम स्टेशन. 1-8-0-4-6 చర్లపల్లి షాలిమార్ ఈస్ట్ కోస్ట్ ఎక్స్ప్రెస్ 2వ నెంబరు ప్లాట్ఫామ్ లకు వచ్చి ఉన్నది. गाड़ी संख्या A804 चरलापल्ली शालीमार ईस्ट कोस्ट एक्सप्रेस प्लेटफॉर्म क्रमांक 2 पर आ चुकी है. ट्रेन नंबर 1-8-0-4-6 चरलापल्ली शालीमार ईस्ट कोस्ट एक्सप्रेस has arrived on platform number 2. మీ వస్తువులను అపరిచితులకు అప్పగించవద్దు. कृपया अपना सामान अनजान व्यक्तियों को न दें. Please do not entrust your belongings to strangers. భారత ప్రభుత్వము జల్ శక్తి అభియాన్ కింద క్యాష్ సర్వీస్ క్యాంపెయిన్ ద్వారా వారిని సంరక్షించారు.